자, 29번 가볼까요? 자, 이 문제는 세 상수 A, B, C에 대해서 이렇게 식이 나와 있는데, 자, 가와 나를 만족해서 fx 찾고, 그 다음에 역함수 gx 보이시죠? 그래서 역함수의 정적분을 구하는 값인데요. 이거는 작년 수능 문제 30번하고 유사한 문제입니다. 그지? 작년에도 선생님이 이렇게 해서 설명해드렸거든요. 자, 어때? 함수랑 역함수의 정적분 구하는 방법, 공식 기억나시죠? 얘랑 곱한 다음에 곱해서 때 빼면 되는 거죠. 그래서 이거는 다 연결 때 링크 달아서 다 설명해드렸어요. 그죠? 만약에 궁금하신 분은 또 선생님 링크 댓글에 달아드릴게요. 하여튼 쉽게 푸는 방법을 꼭 기억해야 됩니다. 자, 이 문제는 fx 이렇게 써 있는데 가부터 하나씩 선생님이 풀어볼게요. 첫 번째 가를 보니까 자, x 어디로 가지? 그렇죠. 마이너스만 들어가잖아요. 마이너스만 들어갈 때는 분모 어디로 가지? 0으로 가요. 당연히 그러면 분자에도 어디로 가야 돼? 0으로 가야 되겠지? 그래야 0분의 0꼴에서 1 나올 수가 있습니다. 자, 그렇다면은 마이너스 무한대 넣었을 때 이 값이 얼마가 돼야 돼? 0이 돼야 되잖아요. 자, 마이너스 무한대를 넣어보겠습니다. 그럼 어디로 가죠? 얘? 그죠? 얘 어디로 가야 돼? 0으로 가요. 아시겠죠? 얘처럼 0으로 갑니다. 얘도 마찬가지 0으로 가죠. 그럼 뭐만 남았어? C만 남았네. 그지? 그래서 이 값은 이렇게 C만 남았고 그때 C 값을 구할 수가 있습니다. 이해할 수 있죠? 그러면 여기다가 대입해서 식을 정리해 볼게요. fx는 a의 2x제곱 더하기 b의 2x제곱 C에다가 대입했더니 이렇게 대입할 수 있겠죠. 여기다가 대입해서 다시 식을 정리해 보겠습니다. 자, 그럼 가에다가 다시 넣어볼 텐데요. 자, x는 마이너스 무한대. 자, 2의 x제곱. fx, 자, 이걸 넘겨볼게요. 넘기면은 얘랑 같은 식이죠. 그래서 써봤더니 얘만 써볼게요. 자, 그러면 식을 이렇게 표현할 수가 있습니다. 자, 이제 뭐 해주자? 약분 해볼게요. x 마이너스 무한대 갔을 때 이렇게 둘이 약분을 해주면은 a의 2x제곱이 되겠고 얘는 약분이 돼서 b만 남겠죠? 1입니다. 자, 마이너스 무한대 대입하면 알겠지만 어디로 가죠? 0으로 가죠. 그래서 b 값이 1인 거 알 수가 있고요. 자, 그럼 b도 나왔고 이제 나를 통해서 가만 알면 되겠지? 자, 그럼 fx라는 식을 다시 한번 써볼게요. a 2x제곱. 자, b에다가 1 대입하면은 2x제곱 마이너스 6입니다. 여기에다가 자, ln 2를 넣어봤더니 자, 2의 ln 2가 되겠고요. 자, 2의 ln 2가 되면서 이렇게 나오는데 이 값이 0이 되겠지. 그럼 여기에서 얘를 구해보자. 이 값이 얼마죠? 넘어가면 4가 되죠. 그럼 얘는 4a가 되고요. 얘는 2, 그죠? 2가 되고 마이너스 6이 0 나와서 a 값이 1 나올 수가 있습니다. 자, a 값도 나왔고 b도 나왔고 다 나왔으니까 fx라는 식을 알게 된 거죠. fx라는 식은 자, 이렇게 요 식에다가 b에다가도 1 대입을 하면 요게 바로 fx식이 나오게 된 거야. 이제 우리가 정적분을 통해서 이 값만 알면 되겠죠? 자, 방금 배웠던 거를 사용해서 선생님이 설명해 드릴게요. 일단 가나 통해서 fx 구했고 그 다음에 역함수 이용해서 1 구해보겠습니다. 일단 여기 얼마인지 몰라요. n 쓰고요. 일단 m 쓸게요. 일단 요 값이 얼마인지 모르니까 선생님이. 그래서 n 거 얼마 쓰시고 여기다가 fx 요 풀이 방법 절대 잊으면 안 돼요. 자, dx 자, 플러스 m을 대입하시면 fm이 되겠지. n 대입하면은 fn 되겠고요. 넣어서 쓴 거고 쓴 게 이겁니다. 여기서는 역함수를 gx라 했으니까 역함수 대신 gx 쓰시고요. 자, 이렇게 해서 얘를 통해서 우리가 값을 구해볼게요. 얘랑 곱하면 되겠죠? 그래서 얘를 이렇게 하란 얘기예요. 이해할 수 있나요? 그런데 문제 보니까 이 자리에 14랑 0이 써 있습니다. 아, 얘가 14란 얘기고 얘가 0이라는 거죠. 그러면 우리가 f에다가 m 넣어서 14 해갖고 m을 찾아볼게요. 자, 여기다가 m을 넣어봤더니 fm 값은 2의 2m제곱 플러스 2의 m제곱 마이너스 6이 되고요. 이 값이 14가 돼야 됩니다. 자, 그렇다면은 자, 2의 2m제곱 플러스 2의 m제곱이고요. 마이너스 20, 0이 되겠죠? 자, 플러스 마이너스예요. 자, 그래서 여기는 아시겠지만 2m제곱이고 2m제곱이죠.
자, 2m제곱은 그러면 4 또는 마이너스 5가 나오겠지만 얘는 항상 지수기 때문에 지수는 항상 양수인 거 아시죠? 네, 이렇게 구할 수 있습니다. 여기에서 m값을 구해봤더니 ln 4가 돼요. 아, 그래서 이 m값이 얼마라고요? 바로 ln 4다 이거야. 이해됐죠? 그런 식으로 한 번 더 구해보겠습니다. 자, 그렇다면은 또 마찬가지 한 번 더 해볼게요. 자, 얘를 사용해서 풀어보겠습니다. 여기다가 n 넣어보세요. 자, 2의 n제곱 더하기 2의 n제곱 마이너스 6이 0이 됐어. 3이 6 플러스 마이너스. 마찬가지 여기도 2n제곱 2n제곱이야. 자, 2n제곱은 그러면 빼기 3과 2가 나올 텐데 양수기 때문에 2만 나와야 됩니다. 이때 n값을 구하면 알겠지만 ln 2가 되겠죠? 그래서 n 대신에 ln 2를 써주세요. 자, 이렇게 해서 우리가 식을 다 구했어요. 그지? 여기다가는 그냥 자 0이 그대로 쓰시고 그대로 14 쓰시면 되겠습니다. 자, 그러면은 방금 m이 얼마 나왔다고요? 그죠? ln 4가 나왔고 이게 바로 fm이었죠? fm이니까 이 값이 바로 14가 되고요. 이해되시죠? 곱하기. 자, 그 다음에 빼기 n값은 자 아까 전에 n 보이시죠? 그게 ln 2였고요. 자, 이게 바로 fn이죠. 그래서 얼마? 얘는 곱하기 제로가 됩니다. 얘만 구하면 끝인 거야. 얘는 0 나올 거니까 지우면 되겠죠. 자, 이거는 헷갈릴지 몰라. 진수 때문에 앞으로 14 빼고요. 자, 2 ln 2이기 때문에 28 ln 2가 됩니다. 그래서 우리가 우변을 다 풀어봤더니 그죠? 얘를 다 풀어봤더니 어떻게 나왔어요? 얘가 28 ln 2다 이거야. 자, 우리 그러면 얘만 적분하면 끝인 거야. 그지? 그래서 얘만 적분하면 답이 나오는 가벼운 문제가 되겠습니다. 자, 이제 이 식을 넣어서 적분해 볼게요. 자, 얘를 적분해 봤더니 2분의 1에 2x제곱, 2x제곱, 그 다음에 마이너스 6x. 자, ln2에서부터 ln4까지 더하기 0에서부터 14. 그 다음에 gx, dx 28 ln2다 이거죠. 자, 우리가 얘만 구해서 우변 넘기면 되겠죠? 얘를 구해볼게요. 이거 써볼게. 자, 2분의 1에다가 ln4 넣어보겠습니다. 자, 2에 ln4가 되고요. 더하기 2에 ln4가 되겠고, 자, 마이너스 6에 ln4가 됐어요. 그 다음에 마이너스. 자, 이제 ln2 대입해 볼게요. 2분의 1에 2 ln2 그 다음에 더하기 2 ln2 빼기 그 다음에 6에 ln2가 되더라 이거지. 됐죠? 자, 그러면 이 두 값을 이제 구하면 되는 거예요. 자, 이거 올라가면 어떻게 되죠? 얘는 제곱 16. 그러니까 얼마? 이거는 16이죠. 16에다가 약분해주면은 8 되고요. 자리 바꾸면 4가 됐고요. 빼기 2 앞으로 빼면 12ln2가 되겠지. 자, 다음 마이너스. 자, 올라가면 4가 돼요. 내려오면 2가 되겠죠. 자, 얘는 플러스 2가 되고요. 마이너스 6에 ln2가 됩니다. 자, 이렇게 해서 얘는 얼마? 4. 그러면 4랑 4 사라지고 8만 남겠네. 자, 그 다음에 얘는 플러스가 되니까 마이너스 6에 ln2가 됐어. 그래서 얘 푼 결과는 8-6에 ln2가 된 거죠. 자, 그러면은 0부터 14 gx dx가 28 ln2이기 때문에 얘만 남겨놓고 넘기면 되겠죠. 자, 그래서 0에서부터 14의 gx dx는 얘를 넘기니까요. 자, 넘어가면 플러스로 바뀌죠. 그래서 얘 먼저 써볼까요? 얘 넘어가면은 마이너스 8. 그 다음에 넘어가면은 34의 ln2가 됩니다. 자, 문제에서는 얘가 P, 얘가 Q. 그래서 둘 더하면 26이다. 이렇게 구하시면 정답이 되겠습니다. 자, 이 문제는 자, 아까 했던 정적분의 함수와 역함수의 정적분 관계 꼭 기억해야 됩니다. 시험 잘 나오니까 예비 수험생들 한번 또 나올 수 있으니까 공부하시고요. 모의고사 같은데, 그지? 또는 내신 시험 잘 나오니까 꼭 공부하시기 바랍니다. 선생님이 댓글에 링크 한번 넣어드릴 테니까 잘 보시면서 공부하시기 바랍니다. 다음 문제. 자, 이제 킬러 문제 30번. 그죠? 가야 되겠죠. 출발.